భాష ఈ వేషం ఎవరి కోసమురా? ఆంగ్లమందున మాటలు అనగానే ఇంత కూల్కలే ఎందుకురా? తెలుగు వాడిపై తెలుగు రాదనొచ్చు, సిగ్గులేకంగా చెప్పుటెందుకురా? అన్య భాషలు నేర్చి ఆంధ్రము రాదనొచ్చు, సకిలిచ్చు ఆంధ్రుడా చావెందుకురా? శ్రీరంగం శ్రీనివాసరావు. నేను ప్రముఖ విప్లవ కవిని. మహాప్రస్థానంలోని నేను ఒక కవితను వినిపిస్తాను. మరో ప్రపంచం, మరో ప్రపంచం, మరో ప్రపంచం పిలిచింది. పదండి ముందుకు, పదండి రోజుకు, పోదాం పోదాం పై పైకి. కదం తొక్కుతూ, పదం పాడుతూ, హృదాంతరాలం గర్జిస్తూ పదండి పోదాం. వినపడలేదా మరో ప్రపంచపు జలపాతం? దారి పొడుగున గుండె నెత్తురులు తర్పణ చేస్తూ పదండి ముందుకు. బాటలు నడచి, పేటలు కొడచి, కోటలన్నింటినీ దాటండి. నదీ నదాలు, అడవులు, కొండలు, ఎడారులా మన కడ్డంకి. పదండి ముందుకు, పదండి రోజుకు. ఎముకలు కుళ్ళిన సోమరులారా చావండి. నెత్తురు మండే, శక్తులు నిండే సైనికులారా రారండి. కులం మీద ఒక కవితను వినిపిస్తాను. గుణం లేనివాడు కులం గొడుగు పడతాడు, మానవత్వం లేనివాడు మతం ముసుగు వేస్తాడు, పసలేనివాడు ప్రాంతము చెత్తుతాడు. జనులంతా ఒక కుటుంబం, జగమంతా ఒక నిలయం. నా పేరు విమల. నేనొక స్త్రీవాద రచయితను. నేను వంటింటిపై ఒక కవిత చెప్తాను. ఎంత అమానుషమైంది ఈ వంటగది. మన రక్తాన్ని పీల్చేసి, మన ఆశల్ని కలల్ని కాసేసి, కొద్ది కొద్దిగా జీవితాంతం చీకు తింటున్న రాగాసి గద్ద ఈ వంటిల్లు. మనం ఏమైనా మన అంతిమ కర్తవ్యం గరిట తిప్పటంగా చేసిన ఈ వంటిళ్లను ధ్వంసం చేద్దాం రండి. ఎంతో మాధుర్యం ఉంది కదా. మనమందరం మన మాతృమూర్తికి అంటే తల్లికి ఎంతటి గౌరవం ఇస్తామో, అలాగే మన మాతృభాష అయిన తెలుగుకు కూడా అంతే గౌరవం ఇవ్వాలి. తెలుగు కవి గిడుగు వెంకట్రామమూర్తి గారి జయంతి అయిన ఆగస్టు 29ని తెలుగు భాష దినోత్సవంగా జరుపుకుంటాం. పేరు స్టెల్లా రోజ్. నేను 4వ తరగతి చదువుతున్నాను. నేను కొన్ని పద్యాలు వినిపిస్తాను. తల్లిదండ్రుల మీద దయలేని పుట్టుడు, పుట్టలేని వాడు గిట్టలేని, పుట్టలోని చెదలు పుట్టదా గిట్టదా, విశ్వదాభిరామ వినురవేమ. ఉపకారికి ఉపకారము విపరీతము కాదు సేయ వివరింపంగా, నపకారికి ఉపకారము నెపమెన్నక సేయువాడు నేర్పరి సుమతి. తథ్యము సుమతి. ఎప్పుడు సంపద కలిగిన నప్పుడు బంధువులు వత్తురది అట్లన, దెప్పలుగా చెరువు నిండిన కప్పలు 10,000 జేరు గదర సుమతి. బలవంతమ నాకేమని పలువురితో నిగ్రహించి పలుకుట మేల, బలవంతమైన సర్పము చలిచీమల చేత జిక్కి చావదే సుమతి. గది నిండా రత్నాలు, గదికి తాళం ఏమిటది? ఎవరికన్నా తెలుసా? చెప్పమ్మా ఆన్సర్. ఓకే రైట్.